ให้หมั่นทนเพียรสร้าง คือแตนแปงส่อแพงเอ๋ย ให้เจ้าก่อสืบไว้ คือเผิ้งสืบฮัง ให้เจ้าอดส้มไว้ ซามใหญ่ได้กินหวาน ให้เจ้าอดสาส้ม อดสาขมกินขม จั่งค่อยซมดวงหอม กล่อมนอนอยู่ในมุ้ง อดสาเพียรยามนี้วันนี้ ดนไปสิโชคใหญ่ คิดให้ไกลและกว้าง เมื่อหน้าสิรุ่งเรืองพอแล้ว เพิ่นว่า ในเรื่องอินทิยานสอนโลกก็คงจะต้องจบลง เหมือนแตนแปงส่อคือเผิ้งก่อดางเด้อ มันบ่ทันมีก็เฮ็ดเอา ฝึกเอา ของใหญ่มาจากของน้อย ของน้อยสิไปสู่ของหลาย อดทนเอา พากเพียรเอา พยายามเอา การกล่าวธรรมิกถาก่อนฟ้าสนธยาวันนี้มันก็สนธยาจริงๆ เหลือเวลาอีก 10 นาทีก็จะถึง 1 ทุ่ม ขอยุติลง ขอท่านทั้งหลายได้ประสบ ได้สัมผัส ความสุขอันเกิดจากพรหมจรรย์ที่ท่านทั้งหลายกำลังประพฤติกระทำอยู่นี้ ไม่ขั้นใดก็ขั้นหนึ่ง ด้วยอานุภาพแห่งบุญญาบารมีสติปัญญาของแต่ละท่าน แต่ละคนโดยทั่วกันทุกรูปทุกองค์ทุกท่านทุกคนเทอญ สาธุ พวกเรากราบพระเดชพระคุณท่านอาจารย์อาทองจันทร์ ท่านพระครูวัดถ้ำพระพร้อมกัน